హాయ్ ఫ్రెండ్స్, లాస్ట్ వీడియో టైపింగ్ క్లాస్ 4 లో నంబర్స్ రోలో ఉన్న కీస్ అన్నింటి కోసం తెలుసుకున్నాం. ఇప్పుడు టైపింగ్ క్లాస్ 5 లో షిఫ్ట్ కీని యూజ్ చేసి క్యాపిటలైజ్డ్ వర్డ్స్ ని ఎలా టైప్ చేయాలో చూపిస్తాను. మన ఛానల్ ను ఫస్ట్ టైం కనుక చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియో యూజ్ అయిందనిపిస్తే లైక్ చేయండి. ఇక లేట్ చేయకుండా వీడియో టాపిక్ లోకి అయితే వెళ్ళిపోదాం. ప్రతి వర్డ్ లో ఫస్ట్ లెటర్ క్యాపిటల్ లెటర్ లో టైప్ చేయాలంటే షిఫ్ట్ కీని హోల్డ్ చేసి పట్టుకుని మీకు ఏ లెటర్ అయితే క్యాపిటల్ లెటర్ లో కావాలనుకుంటున్నారో ఆ లెటర్ ని టైప్ చేయాలి. అప్పుడు ఆ లెటర్ క్యాపిటల్ లెటర్ లో టైప్ అవుతుంది. ఆల్ఫాబెట్ కీస్ 26 లెటర్స్ ఉంటాయి. ఇప్పుడు ఈ 26 లెటర్స్ ను లెఫ్ట్ సైడ్ ఉన్న లెఫ్ట్ షిఫ్ట్ కీను మరియు రైట్ సైడ్ ఉన్న రైట్ షిఫ్ట్ కీని యూజ్ చేసి క్యాపిటల్ లెటర్స్ లో ఎలా టైప్ చేయాలో చూపిస్తాను. కీబోర్డ్ కి లెఫ్ట్ సైడ్ లో ASDFGQWERTZXCVB కీస్ ఉంటాయి. ఈ కీస్ మనం క్యాపిటల్ లెటర్స్ లో టైప్ చేయాలి అంటే రైట్ సైడ్ లో ఉన్న షిఫ్ట్ కీను లిటిల్ ఫింగర్ తో హోల్డ్ చేసి పట్టుకుని లెఫ్ట్ హ్యాండ్ తో ASDFQWERTZXCVB ఈ విధంగా లెఫ్ట్ సైడ్ లో ఉండే కీస్ ను క్యాపిటల్ లెటర్స్ లో టైప్ చేసుకోవచ్చు. ఇప్పుడు రైట్ సైడ్ లో ఉండే LKJHPOIUYMN ఈ కీస్ ను క్యాపిటల్ లెటర్స్ లో ఎలా టైప్ చేయాలో చూపిస్తాను. లెఫ్ట్ సైడ్ లో ఉన్న షిఫ్ట్ కీను లెఫ్ట్ హ్యాండ్ యొక్క లిటిల్ ఫింగర్ తో హోల్డ్ చేసి పట్టుకుని రైట్ హ్యాండ్ తో LKJHPOIUYMN ఈ విధంగా రైట్ సైడ్ లో ఉండే కీస్ ను క్యాపిటల్ లెటర్స్ లో టైప్ చేసుకోవచ్చు. ఈ విధంగా ఏదైనా టెక్స్ట్ ను టైప్ చేసినప్పుడు ఫస్ట్ లెటర్ క్యాపిటల్ లెటర్ లో టైప్ చేయాలనుకుంటే ఈ విధంగా షిఫ్ట్ కీను హోల్డ్ చేసి పట్టుకుని టైప్ చేయాలి. ఇప్పుడు మీకు క్యాపిటలైజ్డ్ వర్డ్స్ ని టైప్ చేసి ప్రాక్టీస్ చేయడానికి ఒక ఫ్రీ టైపింగ్ అప్లికేషన్ ను చూపిస్తాను. ఇందులో నేను చూపించిన ప్రాక్టీస్ లెసన్స్ ను బాగా ప్రాక్టీస్ చేయండి. ఇప్పుడు మీకు ల్యాప్టాప్ లో గానీ డెస్క్టాప్ కంప్యూటర్ లో గానీ కిరణ్స్ టైపింగ్ ట్యూటోరియల్ అప్లికేషన్ ను ఓపెన్ చేయండి. ఈ విధంగా ఓపెన్ అయిన తర్వాత టైపింగ్ ప్రాక్టీస్ అని ఉంటుంది, దానిపై క్లిక్ చేయండి. ఇందులో లెఫ్ట్ సైడ్ లో లెసన్స్ అని ఉంటుంది, దానిపై క్లిక్ చేయండి. ఇందులో క్యాపిటలైజ్డ్ వర్డ్స్ అని ఉంటుంది, దానిపై క్లిక్ చేయండి. ఇందులో 51 చాప్టర్స్ ఉంటాయి. ఈ 51 చాప్టర్స్ ని కూడా డైలీ ప్రాక్టీస్ చేయడం వల్ల కీబోర్డ్ ని చూడకుండా స్పీడ్ గా టైప్ చేయగలుగుతారు. సో డైలీ 2 hours బాగా ప్రాక్టీస్ చేయండి. ఇప్పుడు మీకు చూపించిన కిరణ్స్ టైపింగ్ ట్యూటోరియల్ అప్లికేషన్ ను ఫ్రీగా డౌన్లోడ్ చేసుకుని ఎలా ఇన్స్టాల్ చేసుకోవాలో మన ఛానల్లో ఒక వీడియో అయితే చేశాను. ఆ వీడియో లింక్ డిస్క్రిప్షన్ లోను మరియు ఈ వీడియో అండర్ స్క్రీన్స్ లోను ఇస్తాను. ఇంట్రెస్ట్ ఉన్న వాళ్ళు ఆ లింక్ ఓపెన్ చేసి చూడవచ్చు. ఈ వీడియో కనుక మీకు యూజ్ అయింది అనిపిస్తే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. టైపింగ్ క్లాస్ 6 లో నంబర్స్ కీలో ఉండే సింబల్స్ అన్ని కూడా ఎలా టైప్ చేయాలనే వీడియోతో మళ్ళీ కలుసుకుందాం. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.